공산화될 것이냐라고 하면은 이거를 다 선진국을 비롯해서 우리나라도 사실 다 눈 감고 있는 거예요. 그렇게 해야 된다는 건 알지만 싸게 공급받아서 내가 싸게 물건을 만들어야 되는데, 그리고 이게 경쟁을 또 하잖아요. 경쟁을 하는데 내가 뭐 착한 원자재를 쓰고 싶어요라고 해서 비싸게 물건을 만들고, 소비자들한테 이건 착한 원재료로 만든 거니까 비싸게 사주세요라고 했을 때 경쟁력을 가질 수가 없거든요. 그러다 보니까 지금 이게 무너진 이유가 뭐 환경적인 이유, 사회적인 이유를 얘기하지만 그 비용의 문제, 가격의 문제가 숨어 있기 때문에 우리나라에서 그걸 다시
아.
예,
아씨.